Please subscribe to my channel. Thank you for watching this video. హాయ్ ఫ్రెండ్స్, నా పేరు దీపక్. మీరు చూస్తున్నారు దీపక్ నాయుడు వీడియోస్. ఫ్రెండ్స్, ఈ రోజు అయితే మహీంద్రా 575 DI ట్రాక్టర్ అయితే సేల్కి అయితే పెట్టడం జరిగింది. మరి ఈ బండి గురించి ఫుల్ ఇన్ఫర్మేషన్ చెప్పే ముందు మీ యొక్క సేల్స్ వీడియోలు కూడా మా ఛానల్లో ప్రకటించాలంటే ఇక్కడ కనిపిస్తున్న వాట్సాప్ నెంబర్కి ఫోటోలు వీడియోలు సెండ్ చేయగలరు. అదేవిధంగా ఫ్రెండ్స్, నిన్న కూడా అయితే 2017 బండి మహీంద్రా 575 బండి వీడియో అయితే తీయడం జరిగింది. మరి ఆ వీడియో కూడా మన ఛానల్లో ఉంటుంది, ఒకసారి చెక్ చేయొచ్చు. ఓకేనా. మరి ముందు దీని లొకేషన్ అట్లా చూసుకున్నట్లయితే గుంటూరు జిల్లా ఇనుకోర్ మండలం, ఇదైతే గుంటూరు జిల్లా ఇనుకోడ మండలంలో అయితే ఉండడం జరిగింది. మరి దీని మోడలేషన్ దగ్గరికి వచ్చినట్లయితే 2009, అంటే మనకు ఒక 11 సంవత్సరాల వెనకమల బండి. ఫ్రెండ్స్, ఈ బండి వచ్చేటప్పుడు అయితే 11 సంవత్సరాల వెనకమల బండి. మరి కస్టమర్ చెప్పిన ప్రైస్ అట్లా చూసుకున్నట్లయితే 2 లక్షల రూపాయలు చెప్తున్నారు. దీనికి వచ్చేటప్పుడు అయితే 2 లక్షల రూపాయలు అయితే దీనికైతే నిర్ణయించారు. 2009 బండి. మరి ఎవరికైనా కావాలనుకున్నట్లయితే ఓనర్ నెంబర్ అనేది ఇప్పటికి మళ్ళీ ఈ వీడియో టైటిల్లో అదేవిధంగా డిస్క్రిప్షన్లో ఇవ్వడం జరిగింది. ఫ్రెండ్స్, ఒకసారి కాల్ చేయండి. అదేవిధంగా బండి కండిషన్ వచ్చేటప్పుడు అయితే గుడ్ కండిషన్ అని చెప్పారు. ఈ మధ్యనే మైనర్ రిపేర్లు అట్లా చిన్న చిన్న రిపేర్లు అన్నీ అయితే ఒక 20,000 30,000 లోపల రిపేర్లు అన్నీ అయితే చేయించడం జరిగిందంట. మరి ఓనర్ నెంబర్కి ఒకసారి కాల్ చేసి ఇంకేదైనా డీటెయిల్స్ కావాలంటే అడగండి. ఓకేనా. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో.